జూబ్లీ హిల్స్ ఎన్నికల ప్రచారంలో రాహుల్ గాంధీ మాట్లాడుతున్నారు ఇప్పుడు లైవ్ చూద్దాం परमानेंट नहीं है इतने सालों से कर रहे मई तो आप में से कोई परमानेंट नहीं है सब टेम्पररी है टेम्पररी है सब कभी भी निकाल सकते हैं निकाल सकते हैं सब अभी बोले तो अभी आपसे बात कर रहे बोले तो भी कोई देख रहे देख के क्या बोलते तुम उधर बात करे ना निकाल दिया निकल जाओ कहीं को गए तुम मीटिंग में बोल के बोलते सब ऐसा है हमारा जिंदगी हमारे को दया करके परमानेंट करो और तनख्वाह भी बढ़ा के हमारे को खुशी करो सब आपसे मिलकर बहुत खुशी हो गए सब आपको बहुत बहुत धन्यवाद आप हमारा तेलंगाना को आए बहुत अच्छा लगा हमारे को धन्यवाद धन्यवाद और नवीन यादव बच्चा हमारे को बहुत अच्छा देखते अच्छा उनके लिए हम लोग आए सब ठीक क्यों बोले तो उन्होंने बहुत अच्छा हमारे को कुछ भी गड़बड़े साड़ियाँ देते वो बांटते उसको बर्थडे को किसको भी तो भी कुछ मुसीबत आए तो वो नवीन यादव का नहीं जाते सब हम लोग ठीक है जाके उनसे धन्यवाद हमारा को करते और कोई बोलेगा आप बोलेंगे बोलो नमस्कार राहुल साहब मेरा नाम इस्माइल है आप यहाँ पे आ रहे बोल के हमारे श्री किरण यादव नवीन अन्ना यहाँ पे हमारे को विजिट करने लगाए थे हम लोग यहाँ GHMC सैनिटेशन में 15 साल से काम कर रहे साहब हमारे को जो भी है तनखे में कुछ भी फायदा नहीं है सैनिटेशन में 15 साल से काम कर रहे साहब हमारे को जो भी है तनखे में कुछ भी फायदा नहीं है ये जो लोकल लीडर थे तेलंगाना डबल बेडरूम देते हूँ बोले वो तेलंगाना डबल बेडरूम भी नहीं है ये हमारे को आउटसोर्सिंग कॉन्ट्रैक्ट बेसिक राम की प्राइवेट लिमिटेड बोल के एक कंपनी रहता साहब और मैले इंफ्रा प्राइवेट कंपनी बोल के एक रहता साहब ये पूरे दोनों लोग मिलके बड़ा इंजीनियरिंग कंपनी वाले KCR साहब के जेब भराने के लिए तेलंगाना सरकार में तैयारी हो गए हमारे को कभी भी खतरे के जैसे देखते साहब हमारे को कोई अच्छा नहीं देखते हमारे को हम सुबह 3:30 बजे रेडी होके ड्रेस पहन के आप प्राइवेट कंपनी के लिए काम करते हो कॉन्ट्रैक्ट पे करते हो हाँ सर आप सब करते हो कॉन्ट्रैक्ट पे हाँ सब लोग ये पूरा राम की वाले ही देखते साहब ये GHMC का अच्छा जो तेलंगाना सरकार डबल बेडरूम दे तुम बोले भी नहीं दिए कुछ भी हमारे को साथ में नहीं है वो आता सुपरवाइजर डिजिटल लेके आता थम डालो बोलता फिंगरप्रिंट थम डालते फिर बाद में कोई हेल्थ खराब है 2 दिन हम डुमा मारे तो आपकी पिछली बार हेल्थ कब खराब हुई तो 3 साल के बाद क्या हुआ थोड़ा ऐसे ठंड में अपन 3:30 बजे ऐसे आते ना साहब सर्दी हो के बुखार अच्छा 2 दिन घर में रेस्ट लिए तो भी उसको हाजर डिस्मिशन कर देते सुपरवाइजर लोग तो पैसा उसका नहीं मिलता उसका पैसा నేను ఇళ్ళల్లో పనిచేస్తా సార్ 6:30 పోతా 5 గంటల ఉద్యోగాలు ఇస్తా అన్నారు చిన్న అమ్మాయికి 20 నాకు చదువు రాదు నాకు ఇందు రాదు 20 చదివింది ఆ చిన్న అమ్మాయి ఆమె కూడా ఇళ్ళల్లో పనిచేసుకుంటుంది చేసుకొని చదువుకొనికి ఎగ్జామ్ రాస్తుంది ఆ అమ్మాయి కూడా ఉద్యోగం లేదు మా పెద్ద అమ్మాయి 22 ఏళ్ళు అయింది మ్యారేజ్ చేసి చిన్న పాప పుట్టగానే అల్లుని కొట్టి చంపేశాడు తమ్ముడే ఇప్పుడు ఇల్లు ఇవ్వమంటే కూడా వాళ్ళ మామయ్య ఇయ్యి అని అంటున్నాడు నా దగ్గర 15 గజాలు ఉంది సార్ 15 గజాల్లో 2 రూములు వేసుకున్నా బిందొకటి కింద ఒకటి ఇప్పుడు ఇద్దరు బిడ్డలు కూడా పనికి వెళ్ళారు 5:30 గంటలకు వెళ్ళారు ఇంతవరకు ఇప్పుడు ఇక్కడ రావాలంటే కూడా అవకాశం లేదు మా కొండుకొని తినేదాకా మా ఆయనకు మొన్న నాటు తక్కువచ్చింది అర్జెంట్ డబ్బులు కడితేనే ఆపరేషన్ చేస్తున్నారు కాదు కక్షమని చెప్పేసి ఒక్కవరినో కాలు మొక్కి ఏలు మొక్కి చేసినాక తర్వాత చెక్ ఇచ్చినారు 1 లక్ష రూపాయలు ఇచ్చినారు 3 లక్షలు పెట్టి 3 సెంట్లు వేయించాను మేడం సార్ ఏక్ సెకండ్ బోలు జో మై 4:30 బజే ఉట్కే జాతా జో మేరే కోయి భీ తంఖాయి మే బడాయి నహీ హై జో హమారా బేటా హై ఉస్కో భీ తబియత్ ఠీక్ నహీ థా మేరా మేరా పతి కో భీ క్యా హువా బేటే కో క్యా హువా ఏమైందమ్మండి కొడుక్కి ఇందాకే చెప్పు నా కొడుకు గా సన్ మా కూతురుకు భర్త చనిపోయిండు మా హమారా మేరా మేరా బేటీకా నా దగ్గరనే ఉన్నది మేరా బేటీకా సో ఉస్కా పతి మర్ గయా ఇస్లియే మై ఉస్కో భీ దేఖ్ నహీ పా రహా హూం ఉస్కో భీ దేఖ్నే కే లియే ఉద్యోగం ఇస్తే
చేశారంట ఎవరు ఇచ్చారు ఇయ్యలేదు ఇల్లల పని కొత్త నిర్వే చదివింది ఆ జో జో నే పడాయా జ్యాదా పడాయా అభి ఉస్కో భీ కుచ్ భీ ఐ కెన్ టెల్ ఇన్ ఇంగ్లీష్ నే నే డోంట్ టెల్ మీ ఇన్ ఇంగ్లీష్ టెల్ మీ ఇన్ హిందీ ఉస్కే బేటే కో క్యా బీమారీ హుయి ఆ ఆప్కి పిల్ల పాపకి ఏమి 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 జబ్బు వచ్చింది నా అల్లుడికి ఏం జబ్బు వచ్చింది నాలుగు బిడ్డలకు ఏం జబ్బు రాలేదు ఉద్యోగాలు ఇయాల ఇప్పుడే కన్నా నా బిడ్డలకు మన ఎందుకు చనిపోయాడు మీ అల్లుడు ఆయనని వాళ్ళ తమ్ముడు కొట్టిండో ఏమైందో సార్ రాత్రి మాట్లాడి తెల్లవారు చనిపోయాడు ఉన్ లోంకొ మై మాలం కైసర్ పోస్ట్ మార్టం చేసామంటే పెద్ద మనుషులందరూ మర్గ్యా మర్గ్యా మా కైసర్ ఉస్కి ఏజ్ క్యా తీ ఆమె ఆయన వయసు ఎంత అప్పుడు ఇప్పుడు నా బిడ్డదా నా నీ అల్లుడిది అల్లుడిదా చనిపోయినప్పుడు जो तीन स्टंट्स डाला उसमें 3 लाख खर्च हुआ मगर गवर्नमेंट ने बोला पैसा कहाँ से लाई एकड़ डबुल 3 लक्ष जमा बंगार अम्मेसान सर मैंने मेरा बेटी का तो सोना है वो बेच कर मैं पैसे डाल कर दे दिया मैं गवर्नमेंट के पास जाके विनती किया मगर उन्हें 2-3 महीने के बाद 1 लाख रुपए दिया और 2 लाख को भी अभी तक नहीं आया मैं ऐसे ही काम चल रहा हूँ मेरे घर में सो 15 गज का है उसमें घर बना के मैं सो रहा हूँ बेटों के साथ मेरे को भी घर चाहिए और मेरे बेटे के भी मेरे बेटी को भी तेलंगाना ने मेरे को धोखा दिया तेलंगाना आने के बाद ये प्रभुत्वम धोखा दिया सबसे जरूरी चीज क्या है मीक असल अवसर अगर इनके लिए एक काम किया जा सकता है तो क्या है మీకు అన్నిటి అందరి కలిపి ఏదైనా ఒక అవకాశం ఏదైనా ఇస్తే ఏమి ఇవ్వాలి మా చిన్న అమ్మాయికి ఉద్యోగాలు మాకు ఉద్యోగాలు వచ్చేటట్టు చేయండి సార్ గరిబొల్లకు మేము గరిబొల్లము ఎవరు కేర్ చేయరు మామూలని ఇళ్ళలో పని చేస్తామని ఇప్పుడు మా పెద్ద అమ్మాయి కూడా ఇళ్ళలో పనే చేయాలి సరే మీకు ఏం కావాలి ఉద్యోగాలు పెద్ద అమ్మాయికి ఇంత ఇల్లు కావాలి మా అమ్మాయికి మా చిన్న అమ్మాయికి మా అబ్బాయికి ఇంత ఉద్యోగం కావాలి ఓకే ఓకే హమారా బేటోంకో జాబ్స్ చాయే ఔర్ హమారా బేటోంకో భీ ఘర్ చాయే और कोई कुछ कहना चाहता है इंकेवरना చెప్పాలనుకుంటారా ఆ కూర్చోండి కూర్చో ఒకలు చెప్తున్నా సర్ బోలు ఇంకా సో కా ప్రాబ్లం ఇన్సూరెన్స్ కై ఇన్సూరెన్స్ ఇంకొక అగర్ మిలేగా తో బోలు సర్ ఇంటికి రేగై 4000 కడుతున్నాం 30 సంవత్సరాలకి వెళ్ళి ఒక్కరో బెడ్ రూమ్ ఇస్తామంటారు ఎవరు వల్కరియారు ఇప్పుడు ఒకటే వల్కరిస్తారు అంతే ఇంకా ముపాడ రైట్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం స్కిల్ డెవలప్మెంట్ స్కామ్ కేసులో చంద్రబాబు బెయిల్ రద్దు చేయాలని ఏపీ ప్రభుత్వం దాఖలు చేసిన పిటిషన్ ఇవాళ సుప్రీంకోర్టులో విచారణకు రానుంది జస్టిస్ బేలా త్రివేది జస్టిస్ సతీష్ చంద్ర మిశ్రా నేతృత్వంలోని ధర్మాసనం విచారించనుంది ఈ కేసులో ఏపీ హైకోర్టు 20న చంద్రబాబుకు రెగ్యులర్ బెయిల్ మంజూరు చేసింది దీన్ని సవాల్ చేస్తూ ఏపీ సర్కార్ 20న సుప్రీంకోర్టును ఆశ్రయించింది విచారణ సమయంలో హైకోర్టు మినీ ట్రయల్ నిర్వహించిందని వాస్తవాలను పరిగణనలోకి తీసుకోలేదని న్యాయవాదులు తమ పిటిషన్లో పేర్కొన్నారు స్కిల్ కేసులో ఏపీ హైకోర్టు చంద్రబాబుకు ఇటీవల రెగ్యులర్ బెయిల్ మంజూరు చేయగా
తీర్పును సిఐడి సుప్రీంకోర్టులో సవాల్ చేసింది. చంద్రబాబుకు బెయిల్ మంజూరులో హైకోర్టు తన పరిధి దాటిందని పిటిషన్లో సిఐడి తెలిపింది. అందువల్ల సుప్రీంకోర్టులో దీనిపై ఇవాళ ఎలాంటి విచారణ జరుగుతుందనేది ఆసక్తిగా మారింది. రైట్, ఇక ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి సంతోష్ లైవ్ ద్వారా అందిస్తారు. సంతోష్ చెప్పండి, సుప్రీంకోర్టులో దీనిపై ఇవాళ ఎలాంటి విచారణ జరుగుతుంది అనేది ఆసక్తిగా మారింది. చంద్రబాబుపై దీనిపై అప్డేట్స్ ఏంటి? థ్యాంక్ యూ సోనియా. ఏదైతే ఏపీలో అత్యంత సంచలనం రేకెత్తించినటువంటి కేసు స్కిల్ డెవలప్మెంట్ ప్రోగ్రామ్ స్కామ్ అనేది కూడా ఇటు ప్రధాన అభియోగాలు ఎదుర్కొంటూ టీడీపీ అధినేత చంద్రబాబు నాయుడు రాజమండ్రి సెంట్రల్ జైలు సైతం కూడా వెళ్ళడం జరిగింది రిమాండ్ ఖైదీగా. అయితే ఈ నేపథ్యంలోనే ఇటు ఏపీ హైకోర్టులో పోరాట లభించింది బెయిల్ ఇస్తూ కూడా. అయితే ఇటు ఈ బెయిల్ అనేది కూడా సవాల్ చేస్తూ కూడా ఉన్నత న్యాయస్థానమైనటువంటి సుప్రీంకోర్టును కూడా ఇటు సిఐడి అధికారులు ఆశ్రయించడం కూడా జరుగుతూ ఉంది. ఈరోజు చూసుకున్నట్లయితే కనుక ఏపీ హైకోర్టు ఇచ్చినటువంటి ఆ తీర్పుని సవాల్ చేస్తూ కూడా ఇటు సుప్రీంకోర్టులో వాదనలు వినిపించేందుకు కూడా సిఐడి తరపు న్యాయవాదులు సిద్ధమైనట్టు కూడా తెలుస్తూ ఉంది. ఇక మినీ ట్రయల్ నిర్వహించారు అంటూ కూడా సిఐడి తరపు న్యాయవాదులు అయితే కనుక ప్రధానంగా అభియోగాలు అయితే కనుక చెప్తా ఉన్నారు. అయితే దీనికి సంబంధించినటువంటి అంశం సుప్రీంకోర్టులో ఏ విధంగా ఉండబోతుంది, ఇప్పటికే టెక్నికల్ అంశాలను కూడా పదే పదే సార్లు ఇటు చంద్రబాబు నాయుడు తరపు న్యాయవాదులు తీసుకొస్తున్నారే కానీ ఇటు కేసులో ఉన్నటువంటి అంశాలను ఎందుకని ప్రస్తావించట్లేదు అంటూ కూడా ఇటు సిఐడి తరపు న్యాయవాదులు చెప్తా ఉన్నారు. గతంలో చూసుకున్నట్లయితే కనుక సెక్షన్ 17 నేను తీసుకొచ్చిన అనంతరం కూడా తెరపైకి మరోసారి చంద్రబాబు నాయుడు అనారోగ్యం అంటూ కూడా తెరపైకి తీసుకొచ్చారు. అయితే ఈ టెక్నికల్ అంశాలను తీసుకొస్తున్నారే తప్పితే కానీ ఇటు చంద్రబాబు నాయుడుకి సంబంధించినటువంటి కేసుల్లో ఉన్నటువంటి అంశాలను ఎందుకని వాదనలు జరపట్లేదు అంటూ కూడా ముఖ్యంగా సిఐటి తరపు న్యాయవాదులు చెప్తా ఉన్నారు. దాదాపు 300 పైగా జరిగినటువంటి కోట్ల అవినీతిలో భాగంగా ప్రజాధనం అనేది కూడా దుర్వినియోగం అయ్యింది అంటూ కూడా సిఐడి తరపు న్యాయవాదులు చెప్తా ఉన్నారు. అసలు ఏ విధంగా ఉండబోతుంది సుప్రీం హైకోర్టు ఇచ్చినటువంటి తీర్పుని సుప్రీంకోర్టులో ఏ విధంగా రాబోతుందా అన్న దానిపై అయితే కనుక టీడీపీ ముఖ్యనేతలందరూ కూడా ఎదురు చూస్తామన్నారు. ఎందుకంటే ఇటు స్కిల్ డెవలప్మెంట్ ప్రోగ్రామ్ స్కామ్ కేసు అనేది కూడా ఒక పెద్ద స్కామ్ గా రాష్ట్రంలో మారింది అంటూ కూడా చెప్తా ఉన్నారు. దీనిపై అయితే కనుక యువత నైపుణ్య శిక్షణ కేంద్రాలు అంటూ కూడా చెప్తా ఉన్నారు. దీనికి సంబంధించి ఏదైతే ఒక కంపెనీతో సిమెంట్స్ కంపెనీ తోటి కూడా వీరు టైఅప్ అయ్యారు, ఆ టైఅప్ అయినప్పటికీ కూడా ఒప్పందాలు ఏ విధంగా జరిగాయి, ఆ ఒప్పందాలు కేబినెట్ ఆమోదం ఉంటే కనుక దానికి సంబంధించినటువంటి వివరాలు ఎందుకని పొందుపరచట్లేదు అంటూ కూడా సిఐడి తరపు న్యాయవాదులు అయితే కనుక వాదన వినిపించారు. అయితే ఏదేమైనప్పటికీ చూసుకున్నట్లయితే కనుక ప్రస్తుతం చంద్రబాబు నాయుడుకి శాశ్వత బెయిల్ లభించడంతో ఇటు సుప్రీంకోర్టులో ఏ విధంగా ఉండబోతున్నా అన్న దానిపై అయితే కనుక తీవ్ర ఉత్కంఠ నెలకొందనే చెప్పుకోవచ్చు సోనియా. సంతోష్, మరి చంద్రబాబుకు బెయిల్ మంజూరులో హైకోర్టు తన పరిధి దాటిందని పిటిషన్లో సిఐడి తెలిపింది. అలాగే విచారణ ఎన్ని గంటలకు జరగనుంది, అసలు జరిగే అవకాశం ఉందా, వాయిదా పడే అవకాశాలు ఉన్నాయా? ఎస్, హైకోర్టులో చూసుకున్నట్లయితే కనుక ఏదైతే సిఐడి తరపు న్యాయవాదులు ఏజీ సైతం కూడా వాదించడం కూడా జరుగుతుంది. ఎందుకంటే ఇది ఒక మినీ ట్రయల్ గా వ్యవహరిస్తా ఉన్నారు. ఎందుకంటే ఇది ఒక ప్రధానమైనటువంటి కేసు, ఇందులో చంద్రబాబు నాయుడు అనేక రకాలుగా అధికార దుర్వినియోగం కూడా పాల్పడినట్టు కూడా తెలుస్తా ఉంది. ఏదైతే కంపెనీ అనేది కూడా ఒప్పందం జరిగింది, అసలు ఈ కేసుకు సంబంధించినటువంటి అంశాలతో వాదనలు ఎందుకు జరగట్లేదు, టెక్నికల్ అంశాలను ఎందుకు పరిగణలోకి తీసుకుంటున్నారు అంటూ కూడా ప్రధానంగా అయితే కనుక సిఐడి తరపు న్యాయవాదులు చెప్తా ఉన్నారు. అయితే పరిధి కోర్టు పరిధి దాటే ఇటు తీర్పుని ఇస్తుందంటూ కూడా ఏదైతే సిఐడి తరపు న్యాయవాదులు అయితే కనుక కీలకమైనటువంటి వ్యాఖ్యలు కూడా చేస్తా ఉన్నారు. అయితే దీనికి సంబంధించి అసలు సుప్రీంకోర్టులో ఏ విధంగా వాదించబోతా ఉన్నారు, ఇప్పటికే సెక్షన్ 17 అనేది కూడా సుప్రీంకోర్టులో ఉంది, ఈ తీర్పుని యొక్క రిజర్వ్ కూడా చేయడం జరిగింది. అసలు ఈ సుప్రీంకోర్టులో కూడా చంద్రబాబు నాయుడు అనారోగ్య దృష్ట్యా కారణాలు తీసుకొస్తారా, లేకపోతే కనుక ఇటు కేసుకు సంబంధించినటువంటి అంశాలను ప్రస్తావిస్తారా, ఏ విధంగా ఉండబోతుంది అన్న దానిపై అయితే కనుక మరికొద్ది సేపట్లోనే కూడా ఇటు సుప్రీంకోర్టులో ఈ యొక్క వాదన అనేది కూడా కొనసాగుతున్నట్టు కూడా తెలుస్తా ఉంది. విచారణ ఏ విధంగా ఉండబోతుంది, ఇప్పటికే సిద్ధార్థ్ దులోద్రా సైతం కూడా వాదనలకు వినిపించేందుకు కూడా సిద్ధమయ్యారా, ఎందుకంటే నిన్న కూడా ఇటు చంద్రబాబు నాయుడు సైతం కూడా సిద్ధార్థ్ దులోద్రా కుమారుడు వివాహానికి కూడా హాజరయ్యారు ఢిల్లీ వెళ్ళడం. అయితే ఈ రోజే ఇటు సుప్రీంకోర్టులో కూడా ఈ యొక్క విచారణ అనేది రాబోతా ఉంది. ఇప్పుడు సిద్ధార్థ్ దులోద్రా ఈ యొక్క అంశాలను ఏ విధంగా చూపించబోతా ఉన్నారు, ఏ విధంగా వాదించబోతున్నారు అన్న దానిపై అయితే కనుక ఇటు టీడీపీ ముఖ్య నేతలు అందరూ కూడా ఎదురు చూస్తా ఉన్నారు. అంతేకాకుండా అక్కడ టీడీపీ ఎంపీలు సైతం కూడా అక్కడే ఉండడం కూడా జరుగుతుంది. ఇప్పటికే నారా లోకేష్ సైతం కూడా ఇటు యువగళంతో కూడా ఇటు వెళ్తా ఉన్నారు, పాదయాత్ర చేస్తా ఉన్నారు. అయితే ఏ విధంగా ఉండబోతున్నారు, అక్కడ ఉండి ఇటు ఎంపీలు ఏ విధంగా పర్యవేక్షించబోతున్నారు అన్న దానిపై అయితే కనుక ఆసక్తిగా ఎదురు చూడాల్సిన పరిస్థితి ఉంది. మరికొద్ది సేపట్లో అనేది కూడా ఈ కేసు అనేది బెంచ్ ముందుకు రాబోతున్నట్టు కూడా తెలుస్తుంది. బెంచ్ మీద వచ్చిన అనంతరం కూడా ఏ విధంగా వాదనలు కొనసాగబోతున్నారు దానిపై, అసలు కొనసాగిస్తే ఏ విధంగా ఉండబోతున్నా అన్న దానిపై అయితే కనుక తీవ్ర ఉత్కంఠ అయితే కనుక ఉందనే చెప్పుకోవచ్చు సోనియా. రైట్, థ్యాంక్స్ ఫర్ ద అప్డేట్ సంతోష్. We'll be right back.
హైదరాబాద్ జూబ్లీ హిల్స్ లో అర్ధరాత్రి హైటెన్షన్ నెలకొంది. కాంగ్రెస్ నేత ఇమ్రాన్ పై దాడికి యత్నించారు. మాగంటి అనుచరుల ఆధ్వర్యంలో దాడి చేశారని ఆరోపణలు వినిపిస్తున్నాయి. ఇమ్రాన్ హతమార్చడానికి కుట్ర చేశారని బోరమండ పోలీసులకు ఇమ్రాన్ తల్లి ఫిర్యాదు చేసింది. వెంటనే దాడికి యత్నించిన వారిపై కఠిన చర్యలు తీసుకోవాలని కాంగ్రెస్ అభ్యర్థి అజారుద్దీన్తో స్టేషన్ ముందు ఇమ్రాన్ తల్లి ఆందోళనకు దిగింది. నియోజకవర్గంలో ప్రజాస్వామ్యాన్ని రౌడీజం లాగా మార్చాడంటూ మండిపడింది. తెలంగాణ అసెంబ్లీ ఎన్నికల ప్రచారం మంగళవారం సాయంత్రంతో ముగియనుండటంతో బీజేపీ జాతీయ నేతలు పలు ప్రాంతాల్లో కీలక ప్రచారం చేయనున్నారు. కేంద్ర మంత్రి సాధ్వి నిరంజన్ జ్యోతి హన్మకొండలో ప్రచారం చేయనున్నారు. తమిళనాడు బీజేపీ అధ్యక్షుడు అన్నామలై నిజామాబాద్ అర్బన్లో ప్రచారం నిర్వహిస్తారు. మహారాష్ట్ర డిప్యూటీ సీఎం దేవేంద్ర ఫడ్నవీస్ దేవరకొండ, పాలకుర్తి, నర్సంపేటలో ప్రచారం నిర్వహించనున్నారు. అలాగే మహారాష్ట్ర సీఎం ఏక్నాథ్ షిండే ఆదిలాబాద్, బౌద్ధ్, ధర్మపురి నియోజకవర్గాల్లో ప్రచారం చేస్తారు. బీజేపీతో పొత్తులో ఉన్న జనసేన అధ్యక్షుడు పవన్ కళ్యాణ్ హైదరాబాద్లో రోడ్ షో నిర్వహిస్తూ విస్తృతంగా ప్రచారం చేయనున్నారు. కుక్కట్పల్లిలో జనసేన అభ్యర్థి తరఫున ఆయన రోడ్ షో నిర్వహిస్తారు. బాలానగర్ చౌరస్తా నుంచి పవన్ రోడ్ షో ప్రారంభం కానుంది. న్యూ బోయినపల్లి క్రాస్ రోడ్, బోయినపల్లి పిఎస్, ఓల్డ్ బోయినపల్లి చెక్పోస్ట్, హస్మత్పేట్ బస్టాప్, అంబేద్కర్ విగ్రహం వరకు రోడ్ షో జరుగుతుంది. పవన్ రోడ్ షోకు ఆ పార్టీ నేతలు భారీ ఏర్పాట్లు చేశారు.